74వ కీర్తన చదువుకొని కొన్ని విషయాలు ధ్యానించుకుందాం. దేవా, నీవు నిత్యము మమ్మను విడనాడితివేమి? నీవు మేపు గొర్రెల మీద నీ కోపము పొగరాస్తున్నదేమి? నీ స్వాస్థ్య గోత్రమును నీవు పూర్వము సంపాదించుకొని విమోచించిన నీ సమాజం జ్ఞాపకమునకు తెచ్చుకొను. శత్రువులు పరిశుద్ధ స్థలములోనున్న సమస్తమును పాడు చేసి ఉన్నారు. నిత్యము పాడైయుండు చోట్లకు విజయము చేయుము. శత్రువులు పరిశుద్ధ స్థలములోనున్న సమస్తమును పాడు చేసి ఉన్నారు. నిత్యం పాడైయుండు చోట్లకు విజయము చేయుము. నీ ప్రత్యక్ష గుడారములో నీ విరోధులు ఆర్భటించుచున్నారు. విజయ ధ్వజములని తమ ధ్వజములను వారెత్తి ఉన్నారు. దట్టమైన చెట్ల గుబురు మీద జనులు గొడ్డళ్ళు నెత్తినట్లుగా వారు కనబడదు. అప్పుడే వారు గొడ్లను సమ్మెటలను చేతపట్టుకొని దాని విచిత్రమైన పనిని బొత్తిగా వెలుగుగొట్టి ఉంటుదురు. నీ పరిశుద్ధ స్థలమునకు అగ్ని ముట్టించుదురు. నీ నామ మందిరమును నేలపడగొట్టి అపవిత్రపరచుదురు. దేవుని మందిరములను బొత్తిగా అణగదొక్కుదామని అనుకొని దేశంలోని వాటన్నిటినీ వారు కాల్చి ఉన్నారు. సూచక్రియలు మాకు కనబడటలేదు, ఇతను ప్రవక్తయు లేకపోయాను. ఇది ఎంతకాలము జరుగునో దాన్ని నెరిగిన వాడు మాలో ఎవడూ లేడు. దేవా, విరోధులు ఎందాక నిందించుదురు. శత్రువులు నీ నామమును నిత్యము దూషించుదురా? నీ హస్తమును నీ దక్షిణ హస్తమును నీవెందుకు ముడుచుకొని ఉన్నావు? నీ రొమ్ముల నుండి దాన్ని తీసి వారిని నిర్మూలన చేయము. పురాతకాలం మొదలుకొని దేవుడు రాజై ఉన్నాడు. దేశంలో మహారక్షణ కలుగు చేయవాడు ఆయనే. నీ బలము చేత సముద్రములో పాయలుగా చేసితివి. జలములలో భుజంగముల శిరస్సులో నీవు పగులు కొట్టితివి. మకరము యొక్క శిరస్సును నీ ముక్కలుగా కొట్టితివి. అరణ్యవాసులకు దాని ఆహారముగా ఇచ్చితివి. బుగ్గలను నదులను పుట్టించితివి. నిత్యము ప్రవహించు నదులను నీవు ఇంకా చేసితివి. పగలు నీదే, రాత్రి నీదే, సూర్యచంద్రులు నీవే నిర్మించితివి. భూమికి సరిహద్దులు నియమించు వాడవు నీవే. వేసవి కాలము చలికాలం నీవే కలుగు చేసేది. యెహోవా, శత్రువులు నిన్ను దూషణ చేయుటను అవివేక ప్రజలు నీ నామమును దూషించుటకును మనసునకు తెచ్చుకొను. దుష్టమృగమునకు నీ గువ యొక్క ప్రాణమును అప్పగింపకము. శ్రమనందు నీ వారిని నిత్యము మరువకము. లోకములనున్న చీకటి గల చోటులు బలత్కారుల నివాసములతో నిండి ఉన్నవి. కాగా నిబంధనను జ్ఞాపం చేసుకొనుము. నలిగిన వానిని అవమానముతో వెనుకకు మరలనీయకుము. శ్రమనొందిన వారును దరిద్రులను నీ నామమును సన్నతించుదురుగాక. దేవా, లెమ్ము, నీ వ్యాజ్యము నడుపుము. అవివేకులు దినవేళ నేను నిందించు సంగతి జ్ఞాపకం చేసుకును. నీ మీదకి లేచి వారి అల్లరి నిత్యము బయలుదేరుచున్నది. నీ విరోధులు చేయు గల్లత్తును మరొకము. దేవుడి వాక్య వాగ్దానం విని దీవించుగాక. ఆమేన్.